మార్నింగ్ అందరికీ. అందరు ఎలా ఉన్నారు? మేమైతే చాలా బాగున్నామండి. అయితే నేను ఈరోజు మీకు కోల్డ్ ఆయిల్ కఫ్కి హోమ్ రెమెడీ చూపిస్తాను. ఇది ఓమ చెట్టు చూడండి. అయితే మనం ఈ ఓమాకులతో మంచి కఫ్కి కోల్డ్కి హోమ్ రెమెడీ చేసుకోవచ్చు. ఇప్పుడు అది ఎట్లా చేయాలో నేను మీకు చూపిస్తాను అండి. అయితే వామాకులు అండి, ఓమా అంటారు కదా, అవి ఓమా ఆకులు, ఓమ చెట్టు కాసినవి. అయితే ఈ 2 ఓమాకులు తీసుకున్నా. తర్వాత వచ్చేసి ఒక వెల్లిపాయ రెబ్బ, తర్వాత కొంచెం సాల్ట్, కొంచెం చిటికెడు ఉంచుకోవాలి. ఇది మంచిగా పేస్ట్ అయిన తర్వాత మనకు ఆకు నుంచి రసం వస్తుంది. చూపిస్తాను మీకు. ఇట్లా రసం వచ్చింది చూడండి ఫ్రెండ్స్. ఈ రసాన్ని మనము పిల్లలు ఏం తినక ముందుకు పరిగడుపున తాగిపిస్తే మంచి రిజల్ట్ ఉంటుంది. చూడండి ఫ్రెండ్స్, నాకు 1 స్పూను రసం వచ్చింది. ఇది మా బాబుకి తాగిపిస్తా. ఇప్పుడు ఉంది, మా బాబుకి తాగిపిస్తున్నా. మింగేసి అది రసంగా మిగిలి నాకు తింటే కూడా హెల్త్కి మంచిది. నాకు కూడా కొంచెం కఫ్ ఉంది, అందుకే నేను తినేస్తున్నా. బాయ్ ఫ్రెండ్స్.